Who is select University of Nottingham? Oh, actually, I chose University of Nottingham because it's my dream uni. Oh. Yeah. At first, it was because of my parents, but then as I searched up about this uni, they offer a lot of things, especially exchange program for UK or like for to China. So yeah, it gives me a lot of opportunities. Oh. Why you have two classes here? Aesthetic. Yeah. 我 so far 阿教授對你滿意冇？應該係滿意嘅。你覺得呢度啲教授會唔會好嚴格，好難招呼下咧？我覺得 OK，還可以啦，係咪？係咩國家嘅教授嚟嘅咧？都係馬來西亞。哦，咁比較容易溝通啲咯，係咁樣。使唔使送禮物嗰啲咁樣？我唔使。問一下啫。我同個阿say hello。唔係啊，佢唔知講咩文嘅。接受訪問揾佢。其實嗰度唔單止有鴨，有鵝添喎。他們知道要拍照，所以全部都過來。人生總會跌下坡，用溫暖的雙手驅走這風波。人生總要奮鬥，幾番風雨繼續走。若是你要擁有，一切靠雙手。早晨啊，大家！今朝早咧，大哥哥咧嚟到一間咧新嘅大學，我哋從來未嚟過嘅。咁咧，佢就係 University of Nottingham。點解我帶你嚟咧？因為咧，其實我哋當初咧揀大學嘅時候咧，呢一間大學都係喺我哋 target 嘅範圍入邊嘅。點解咧？因為佢個環境咧係非常之吸引我哋嘅，係一間咧喺一個森林入邊嘅一個英式大學。喺學校出面咧，跟住路都整得好靚㗎。好靚喎！係啦係啦。係啊，但係守衞森嚴啊！但係佢好大，大到我有時唔知邊拍打邊拍。係啊係啊！我唔知，其實我始終唔知自己咩方位嘅。冇錯。係。但係我哋頭先嚟嘅時候咧，我見到係經過嘉影嘅地方㗎喎，咁應該係嘉影區啦。嗱，既然咧我哋咧要探索一間新嘅學校，我哋梗係咧要揾當地嘅學生啦。咁咧，Nicole 咧就係呢一度咧嘅碩士生嚟㗎喎，咁我就介紹下佢先。大家好，我是 Nicole， 我是這裡的碩士生。現在讀着 Masters of Science in Management Psychology。哦，你之前大學都喺呢度讀㗎？係啊係啊。讀咗成差唔多4年5年㗎咯喎，喺呢度。2019年開始讀，那時候讀的是 Bachelors of Science with Honours in Applied Psychology and Management。人哋攞獎學金㗎，媽咪。係啦。咁啊，跟住，其實你應該對呢個學校好了解㗎啦。係。咁啊，我哋靠你㗎啦。其實因為我哋撞失路嘅嘛，我哋係唔識呢度嘅。係啊。我哋第一次嚟啫。係啊。好，我哋出發啦，好冇？好。OK。Let's go。我忍唔住一出嚟咧，係。我即刻捉你哋講兩句先。冇錯，因為咧真係森林咁樣嘅喎。咁啊，即係我呢度俾我嘅感覺咧係好天然嘅環境喎，係嘛？你當初係咪因為呢樣嘢係揀呢間學校？就因為整體上的環境來說比較舒適，然後又宜人，所以我才選擇過嚟這裡讀書。今日咧就帶大家參觀 University of Nottingham 馬來西亞分校。你講話呢度係咩地方？屬於係中間位定咩嚟嘅？呢個係呢度係我嘅 walkway。walkway。咁佢一路會去到邊度咧？好長咁嘅好似。這個是我們的鐘樓，我們的 Chan Building，然後算是 Nottingham 的一個標誌性建築。然後在英國的主校區和中國寧波的校區也是同樣有那一個鐘樓。哦，有個鐘樓喺嗰度。中國寧波有個分校嘅。哦。好，咁我哋而家行去邊度？Chan Building 啦。哦，Chan Building。睇下鐘樓。我想問下咧，你哋都有揸車翻學㗎嘛？咁你哋泊車泊邊度㗎？我見到嗱，我哋繼續泊呢個露天停車場仔啦，呢個位啦。咁其實你哋泊邊個地方㗎？通常？我們有不同的那個 parking 的位置，然後我們學生是需要申請 parking permit 的。介紹先，因為呢個其實我哋唔知個地形，第一次嚟，麻煩你介紹下俾我哋認識好唔好？我哋嘅 Central Administration Building、Admissions Finance Office 都在這邊。B、C、D 都是我們的 Faculty of Science and Engineering 的教學樓，然後這個 N 就是他們工程C 的 Research Building、Engineering Research Building，然後 E 就係我哋嘅Faculty of Arts and Social Science 的教學樓，呢度係我哋嘅I Block 舊的宿舍區。後面還有 J Block 就新的宿舍區。點解佢寫住 UK China Malaysia 咁樣嘅咧？UK 係主校區嘛？係。China 同 Malaysia 係分校。我呢個就係頭先 admin 個大廈嗰度啊。Central Administration Building。交學費。
我哋嘅 main office 都喺嗰度。不過咧，我睇過咧，其實 Nottingham 嘅歷史咧都好悠久啊。咁佢咧，如果係話喺英國嚟講咧，個主校咧1881年嘅時候已經係成立咗噶啦，跟住即係有成184年嘅歷史喎。但係如果咧佢話講佢納入呢一個國立大學咧，已經有80年嘅歷史啦，咁犀利啊！我們是以2000年9月成立的，然後我們這個世貿業的校區是2005年才開始用的。是以我們馬來西亞島嶼命名的。哦，嗰啲宿舍嘅大廈名一樣嗰啲明明。哦，蘭溝兒。係。但係如果我捐錢嗰度打都唔會講咁樣。係。我呢度，哦，係喎。好，Nicole 呢度係屬於咩地方咧？這個是我們的 Trend Building， 也是我們的 Central Administration Building。我們主要的辦公室，office， admissions finance 都在這一邊。我們的 CEO Provost Office 就在樓上。呢個就係工程系嘅大廈。哦。你知唔知我發覺咧呢一度一路行咧，一路都聞到花香味。係，我都覺得係。同埋佢唔係草香啊，係花香嚟嘅。係啊，好似一啲薑花嘅味道咁樣。好啦，等 Nicole 咧帶我哋去行下課室嘅位置先。呢啲係咪課室嚟㗎？有一些是，然後大多數都是我們 lecturer 的辦公室。你見到嘅呢度其實呢啲 Doctor 嘅辦公室啊咁樣嘅，但係咧，我覺得呢度似妙思人多啲咧，就係中間呢度咧好似好靚咁。係咪？我講得。有個水池咧，咁即係呢度有個圓形圍住啊咁樣。喺英國嘅母校咧，佢係被譽為咧全英國最靚嘅大學之一嚟㗎，所以馬來西亞同埋中國分校咧，全部都以呢個為藍本㗎。都咁多垃圾桶嘅，應該就係個課室。佢課室係咪好 standard？可唔可以要裝到窗裏面？係咪好 standard 一間4方形幾大間嘅課室嚟？這邊的課室都是比較小型的，因為都是 seminar room。foundation 都係啲咁嘅課室。小班呢就可能20-30個人，我們就用這一種 seminar room，然後比較大的就可能也是差不多200個人，100到200個人，我們就用那種 lecture theatre。You is at University of Nottingham? Actually, I choose University of Nottingham because it's my dream uni. Oh. Yeah. At first it was because of my parents, but then as I searched up about this uni, they offer a lot of things, especially exchange program for UK or to China. So yeah, it gives me a lot of opportunities. Oh. So you will go to China or go to UK? My dream is UK. Yeah. FBM, Foundation in Business Management. Oh, business management. Yeah. Oh, okay. How old are you actually? I'm 19. I'm 17. 70 only. Why you have 2 classes here? I studied. Yeah. Okay. Thank you. Bye bye. 呢個犀利喎！你知唔知學生後邊咧佢有個觀賞台喎，佢嚟睇下你啲情侶喺度依泣嗰啲咧。哦，喺呢一度。你譬如話你夜晚嘅時候呢度就好涼啦，咁就啱咯，就好適宜啊。意大利咧都有呢種類型嘅露天嘅演奏廳嘅。嗱，你兩個咧都係咁樣咧，18、20咁咧喺個草度咁走過嚟咧，就有試嗰啲青春少艾嗰啲咧，即係就比較合適呢個大學嘅環境，係啊。好㗎啦，聽到㗎，哥哥。似佛堂，佢幾點鐘會響下㗎？即係每個小時都會響的。每個小時都會響啊！就沒聽到鐘聲就知道幾點啦。一瞓覺唔會遲到，佢會嗌醒你。咁你住宿舍都聽到喎，佢咁樣。聽到嘅。唔係喇叭花啊，哥哥，佢即係咧，你知唔知有時啲婆婆喺個地喺度買啲白蘭花嗰啲啊？你知唔知我好中意呢隻白蘭花㗎？嗰陣時咧5蚊一包咧，入邊有5條。喺地鐵站啲婆婆買。係啦，就係呢啲白蘭花樹，唔怪之咁香啊！我呢係全部 lab 嘅 building 嚟嘅 ，body。而家有老師嚟。Facility of Engineering。咦，有老師喺入邊㗎喎。點解咁孤獨得一個學生自己做功課啊？係咁，而家係佢究竟係我諗佢係究竟好勤力嗰啲啊，定係好渣嗰啲咧？係邊一種 ？Deadline。哦，呢個咩啊？我哋嘅 top student。哦。佢哋曾經出現過，都永遠喺度過，叫年份嘅喎。即係佢曾經 top 過，佢以後就喺度喎。我想問醫生，你啲3 pen 在哪裡啊？有個 mechanical 嗰個最叻嘅。呢個係中國嘅女仔嚟喎，應該係。講廣東話識聽啊？我識聽嘅。咁就太好啦！我想問下你點稱呼啊？我叫 Lee 啊。
Lia，Lia 你係中國或者係即係馬來西亞嘅？馬來西亞。你係馬來西亞人嚟㗎啦。呢請問你係讀咩學系咧？我而家係讀緊博士嘅。哦，博士嚟嘅，失見。Electronic Electrical 啊，E&E 嘅。哦，你係喺度做咩咧？而家我而家係做緊我嘅 project。我可唔可以過去睇下你搞成點？你而家咩？呢度整緊車啊？唔係整緊車啊，我係做 simulation 嘅。哦 ，simulation emergency collision avoidance system 啊。哦，即時緊急剎車就係關 driving 事嘅。driving 事。你呢個 project 成功咗，就以後唔會有撞車呢件事發生。都唔係咁講嘅，因為呢個都係 simulation 嚟嘅。好似係模仿嗰啲真實嘅駕駛。哦，我夠小心啲，我唔會撞爛你嘅嘢。即係你過嚟，就係即係包括成個 machine 呢一度都做出嚟㗎。呢個 setup。motion platform 啊，哦，佢係模擬佢駕駛嘅啫。我哋可以假設好多情況啦，好似嗰啲行人突然之間入嚟啊，嗰啲情況嗰啲係講緊無人駕駛自動嗰種啊，你哋搞緊？係。哦，無人駕駛啊！哦，即係你第時諗住入去鋪堂做無人駕駛嗰啲車出嚟嗰啲啦。睇下點先啦。即係我冇讀過博士嘛，咁所以我想請教下你。咁其實點樣為之一個合格或者高分或者成功嘅咧？即係點樣呢份 project 點樣為之個教授滿意咧？其實點樣嘅咧？嗰啲研修要俾到佢睇佢滿意嘅話，佢覺得你所有 objective 都有 hit 到嘅話就。覺得你 OK， 你就可以交個論文。咩要 adjust 就同你討論翻，究竟行唔行得通㗎？So far，阿教授對你滿意冇？應該係滿意嘅。你覺得呢度啲教授會唔會好嚴格、好難招呼下咧？睇邊都係要睇邊個啦。咁你嗰個咧？我嗰個 OK。還可以啦，係咪？係咩國家嘅教授嚟嘅咧？都係馬來西亞。哦，咁比較容易溝通啲咯，係咁樣。使唔使送禮物嗰啲咁樣？我唔使。問一下啫。我想問下你大學係咪喺呢度讀㗎？都係呢度讀。都係呢度讀。喺度㗎。哦，點解你中意呢個學校咧？其實？都唔係話中意唔中意啦。嗰陣時我點解會嚟呢間學校？點解會 target 呢間學校？因為當其時都係覺得呢度讀完書喺4年馬來西亞讀完書，但我張 certificate 係英國嘅 Nottingham 出嘅喎，即係都有咁樣嘅諗法咯，所以就話呢個 program 幾好喎。我想問下咧，因為讀到博士呢樣嘢咧，阿 Mr. Lee 出嚟職場嘅出路咧，係會唔會真係好啲嘅咧？讀到 master 都唔夠，不如讀到博士咩？點解咧？定係 master 停唔到架車，博士先停到？唔係啊，唔係咁講嘅，都係睇我係有個機會就讀咗先咯，因為即係本身都係好喜歡讀書嘅。唔係啦，咁都唔係啊。OK 啊，OK 啊，佢個人好坦白，你覺得？佢唔係佢謙虛嘅。謙虛啫。你講樣嘢啊，我都係讀 engineering。佢要鄙視啲博士生睇住你係咁樣。唔係。可以記得完晒全部嘢嘅，唔係咁容易㗎。唔係咁容易嘅，係啦。我祝你個停車系統成功先啊！OK，好，唔該晒你啊！唔該晒，唔該晒。快啲 like、share 同埋 subscribe 我哋嘅影片啦！佢呢度咧，佢啲 building 咧係得2層喎，佢唔會好似我其他嗰啲大學咧，我會見到佢一個 building 係起好高咁樣。好簡單，因為個地方太大啊嘛，佢唔需要起到咁高，起高要錢嘅先嘛，係啦咁。但係佢得2層喎，咁變咗咧，我會覺得好似一啲外國啊，即係譬如話你去到 LA 嘅大學，你都係咁樣啦，佢係矮2-3層咁樣，佢唔會起高咁樣咯。即係其實讀咩嘅咧 ？Arts and Social Science。佢讀咩嘅咧？讀的是我們的人文和社會科學的。人文社會科學系。即係從來都唔明嗰個學系啊嘛。Education, business, media, languages and culture。我就覺得呢種學系應該通常女仔讀多啲。係。咁應該係揾到一啲女學生嚟訪問。我哋會睇。具有影響力的商學院認證機構，然後我們這邊的有影響力嘅大學之一。商學院認證嘅。問你2句咧。問2句，沒關係，我是放在這裡可以。一下你平常在學校啊的生活啊，然後你讀什麼這樣子哦。Actually, why you select University of Nottingham? Why did I select this module, this course, right? So I'm doing applied psychology and management. I've been doing this degree since 2019. Then I got a scholarship to do PhD. Oh, scholarship! Yeah. So smart. You living here? I live in Sabah. Oh, Sabah. Yeah, I'm from Davao. Yeah. So why I wanted to do this degree is because I didn't know what I wanted to do, but I want to help my dad with his business. So something along the lines of business. But then for my own interest, I actually like psychology because I really like
helping people with their listening to the problems, especially like youths. So that's why when my principal introduced me to someone from Nottingham, they introduced this course to me. So it's like a 2-in-1 course. So that's what made me want to enroll into Nottingham. Yeah. When you will finish this course? Hopefully by next year. I'm in my second year of a PhD now. Yeah. I help my father's business. What is the business? It's back in Taiwan. It's back in Taiwan. He's doing electrical engineering. OK, thank you so much. Thank you. Thank you so much. 做咩嚟？好似商業大廈咁呢個。佢呢個寫住 teaching centre，預科班 哦，大學預備班。 University 咁咯，應該。这个 building 是以我们的霹雳州王妃命名的，她是我们也是我们诺丁汉的校友，不過佢是在英國主校區念的。哦，俾你命名嘅，哦。冬菇 Zara， 點樣名點讀啊？冬菇王妃王妃冬菇酒啊 Zara。冬菇酒啊，哦。你哋個校園好似嗰啲棕櫚樹嗰啲咧，嗰啲嘢做棕油園嗰啲棕櫚樹園嗰啲咧。是讀什麼科目在這裡？化學工程師。化學哦 chemical engineering 啊。對。哦，那你為什麼會選這所學校？他們跑不用理他們。在學校，他們比較注重研究方面，就 research 方面很強。化學工程師只有4年而已啦，3年的沒有，就是 Master MH program，所以就這裡的話會比較適合。就它的 research 方面是很強，所以我覺得對我最後3年和第4年在這裡讀會比較方便一點啦，也比較好。這裡的環境不錯了，這裡就。被森林Broga 的山包圍着，就很比較安靜這樣子。對，比較安靜一點啦，然後也比較有時會很清涼樣子。講廣東話你唔講咧？冇啦，唔使啊，唔會。你點解聽得出我哋係香港咗？好明顯啦，好明顯我啲口音好似係咪？係。你吉隆坡人啊？係。你住邊度嘅本身？甲洞。我哋住甲洞。你知我當時一落地我住甲洞嘅。係啦。係啦，分分鐘住我隔離啫你。係啊。你甲洞邊一度？Manjulala 嗰度。附近嗰度。附近啦，我哋好熟噶啦。我哋都好熟啦，真係。你啲朋友喺邊望住你，唔敢上鏡。係啦。租對面嗰啲宿舍。啊係啊。要幾錢喺度租個屋企？以前係610。咦咁平嘅600幾蚊啊？單人嗰啲啊？啊單人房。而家係688啦。哦，咁唔係交好多啫，都可以啦。係咯。入面70蚊18仙咯。啊，18仙，一個房俾你咁樣啦。係啦，入邊有自己嘅廁所咯。咁你好似新圍啊、Monash 全部喺晒市區嘛，咁所以都貴啲啊。係啊，嗰啲要千幾2000蚊。最平你多人房都要1000幾啊，你如果同其他人住都差唔多成2000、3000。係喎，所以我覺得600幾蚊係抵喎。係啦，呢度細蚊嘢係平多少啦。你讀呢個學系出去馬來西亞揾工都唔困難嘅。可以咁講啦，希望啦。OK， 好，祝你成功啊！祝你成功啊！唔該晒你，唔該，拜拜。呢個係多人上堂嘅時候用係嘛？係啊係。咦，佢我見到都幾多位置喎，可以容納幾多個學生？200到300個學生。但係你哋會咁多人一齊上堂嘅同一時間？不會，還是會有空位嘅，可能有一些學生他們也會缺課，所以還是有空位。哦，覺得悶咩？我呢度好多人下嘅，可以做。老師講嘢聽到咩？哦，我哋有mic。哦，有咪嘅，所以佢 speaker 嗰度會有咩嘅？哦，咁我還好容易瞓覺啫。係。其實咧，佢呢一個嘅方式咧，就好似我哋當初我哋後來咧讀大學嘅時候咧，通常都係坐呢啲咁大嘅課室嘅。攞到即係好嘅成績啦，咁同埋攞到 scholarship 啦，你可唔可以俾啲秘訣我哋嘅觀眾朋友係點樣可以做得到嘅咧？等佢即係訓示下佢啲小孩子係點樣做到呢？我覺得有2樣東西很重要，第一個是你money 啦。當然 money 是很重要不過還有2樣東西是你的自身的那個特質，可能就第一個是你的興趣，你要對你學習那個科目要有最基本的興趣，你要喜歡，你才會有那個求知欲，那個動力去學習嘛。因為讀書這個過程可能沒有那麼容易，所以第二樣是你要有恆心，你要懂得堅持下去，不管你那個科目多難讀，或者過程多困難，遇到什麼難題也好，我覺得你不應該那麼輕易的去放棄。邊個教你嘅咧？呢啲嘅心得係我的父母。哦，喂，你父母有冇教你呢樣嘢㗎？有啦。點解你學唔到嘅？好似點解佢父母都有教佢嘅，點解佢唔識嘅？咁我想問下你咧，即
即係你細細已經去，你由吉打州嘅即係朋友啦，咁你細細個已經去第二個地方讀書嘛，咁而且你自己一個人照顧自己嘛，咁你有乜嘢即係用乜嘢信念去可以自己 control 住自己，唔去搞玩啊，唔去扮 IG 女啊，咁跟住即係會勤力讀書，咁咩令到你即係唔會成日搞電話啊、打機啊、扮靚啊，點解買衫啊？定係你覺得我扮極都唔會靚啊，所以我費嘥心機啦，咁樣定係點樣咩問題咧？我覺得這個取決於你的自身的要求，就看你對你自己有什麼要求因為大家都是成年人嘛，你應該懂得你什麼你應該做的，你不應該做的，然後你一旦決定去做一樣東西，你得能夠去承擔那個後果，你得有那個責任。我覺得責任感是成年人的一個怎麼說，一個必要有的 quality， 一個特質。然後當然一個人在外面住，你得懂得自律，因為你要學會照顧自己，什麼事都得你自己去handle 去 manage， 算是成長過程中的重要的，是蠻重要的。你點樣睇咧？依家啲人咧成日即係揾個手機咁樣碌 IG 嗰啲咧，即係你自己有冇咁做噶？成日都咁碌 IG 抖音啊嗰有嘅，你都有嘅，你都有嘅。keep up with the trend 嘛。有啲人即係佢冇乜點樣勤力讀書，成日可以做嗰啲橫恐啊，即係好似佢哋嗰啲咁咧，成日橫恐啊，跟住又唔讀書咧，咁跟住又成日一味喺度碌啲 IG 咧。你點樣睇呢啲年輕人嘅將來或者點樣？有啲咩説話想講俾你聽咧？也不是說不要，就像我剛才說的，你的自身的選擇。如果你喜歡讀書，你就去讀書；如果你認為可能讀書不是你那麼有興趣的，去做了一個東西，你可以去選擇另外一條出路，因為條條大路通羅馬，對嗎？行行出狀元。如果你覺得你在哪一個方面能夠發揮的話，你就往那一個方面發展。即係如果佢覺得自己可以做 IG 女王咧，就努力去做 IG 女王，做到最 number one，盡快整容咁啊！我覺得也沒有說就是對或者錯，只要你不去傷害別人或者傷害你自己，基本上都是 OK 的。因為我們人生來就是要來體驗，對嗎？就體驗不一樣的東西。我都睇得出阿Nicole咧，佢將來咧好有呢一個發展嘅機會，因為佢好生性啊，佢諗法好成熟，係好成熟噶。係啊，咩導致你個人咁成熟咧？係咯，係你有咩即係年青嗰時度過咩傷害導致你個人咁成熟咧？係啦，係咪嗰啲即係遇到啲渣男嗰啲咁樣樣？係咧咁樣。我人生當中也是有不少的經歷，可能沒有像一些人那麼多那麼的淒慘，不過該經歷的我覺得我都有經歷過，然後都是成長過程中的一部分。就是你要學會去坦然接受，不管事情是好的還是壞的，你都得去接受，因為它能夠怎麼說就促進你成長。我哋去食嘢 canteen 嘅地方。同埋你見唔見啲鴨就喺下底？係啊，我哋去睇下嗰啲 laughing 鴨，跟住攞去 canteen 嗰度。點解佢會命名做 laughing 喊得咧？因為佢喺度由細到大都出世定咩啊？因為它是我們諾丁漢的吉祥物。我們英國主校區和中國那邊寧波也是有鴨子的。我哋同個鴨say hello。唔係啊，佢唔知講咩文嘅。接受訪問佢。其實嗰度唔單止有鴨喎，有鵝添喎，你需要小心啲。他們知道要拍照，所以全部都過來。佢好似咧識得聽咁啊，佢知道你影相咧，所以佢將咧喺你面前望住你，你睇下。係，佢哋知啊。我覺得好多人同佢影相嚟呢度。哦，好多人。What is your subject? Course, I think foundation in science currently. Foundation in science. Yeah. Why you select this university? Because I feel like when I compared Nottingham and other universities in the city, I didn't like the fact that it was just one building, and I preferred connecting with nature and like having to live the proper campus life.
and I was specifically looking for computer science with artificial intelligence, and this is one of the universities that had the artificial intelligence specialization in that course. So, yeah. Okay. What is your future planning after the course? I'm looking to find jobs that's like related to artificial intelligence because that's my interest in. But I'm not really sure if I want to continue with masters or not yet. How old are you? I'm 19 this year. Oh, 19. Oh, so you are local Malaysian, right? Yeah. Oh, okay. Thank you so much. Thank you so much. Thank you. 雖然咧而家已經係學期尾啦，學校咧就唔係好多學生喎。好彩我哋都揾到咧幾個學生俾我哋訪問。I say Nottingham because it's a very good school that specializes in one of my my preferred subjects, psychology, and it's actually quite close to where I live. Furthermore, my parents, but more so my father and my brother also went here, so we have some good experiences here. What is your future planning after the school? I'm thinking after completing my foundation course, I'll try to perhaps go into research in psychology, because there's also a research, because of Nottingham's research, I may actually try to come work here. 佢開始咗神氣，喂！但係其實我比較少馬來西亞咁熱咧，我比較少見到人呢個用。我通常見到咧係中國過嚟嘅學生咧有用，佢哋可能唔慣，但係反而 local 嗰啲我好少見佢哋用嘅，佢哋咪慣咗咧？慣咗咁熱。但係你都係 local 嚟嘅，點解你會用？Just in case。你自己多唔多喺度食嘢嘅？有啊，我之前住在这里的时候，时常在这里吃，因为很多食物的选择。你覺得好唔好食呢度？Chinese style 啦。OK， 即係中式嘅。哦，都係10蚊，我見到 OK。10蚊。OK。哦，係喎，都係10蚊啊，7蚊啊。一碟飯都係10蚊咁啦，大概10蚊啊。咁價錢都算合理，係啊。所以頭先阿Nicole講話，其實你10零蚊，即係可能15蚊以內咧，包埋嘢飲咧就 OK 嘅呢一餐。今日咧，真係好多謝Nicole咧，帶我哋咧行咗咁耐，行咗咧呢個 University of Nottingham 一個圈，係啦，介紹咗好多咧呢間大學咧佢嘅特色。哎呀，真係多謝晒你啊，真係。咁啊都身水身汗嘅，好熱嘅。而且咧，佢特登喺 KLCC 嗰個校舍啊，過翻過呢度陪我哋嘅。好，唔該晒Nicole，多謝晒你啊。多謝你。拜拜。今日咧真係好開心啊！可以咧遊覽呢個 University of Nottingham， 希望大家中意我嘅視頻啦。記得訂閱同埋 like 我哋嘅 channel 啊！